กราบสวัสดีเอฟซีผู้ติดตามรับชมคลิปคนสมัยก่อนนอนนาสู่ผู้สู่คนเนาะพี่น้อง ขอบพระคุณพี่น้องเอฟซีเฮาเป็นอย่างสูงที่เข้าไปติดตามเป็นกำลังใจให้คลิปผู้เฒ่าเนาะพี่น้อง คลิปคนสมัยก่อนนอนนาโดยดีมาตลอด กะขอให้มีความสุขเนาะพี่น้อง กับการรับชมคลิป จังใดก็อย่าลืมแหละเนาะพี่น้อง คันเข้าไปเบิ่งกะฝากกดถืกใจให้แน่เด้อพี่น้องเอ้ย เห็นนิ้วโป้งกดให้แน่เนาะ เป็นกำลังใจกัน ก็ถือว่าได้เฮ็ดบุญนำผู้เฒ่าเนาะพี่น้อง ก็พอเป็น ถือว่าเป็นกำลังใจสำคัญเลยเนาะพี่น้อง เห็นพี่น้องกดถืกใจให้จังซี่ก็ โอ้ยเนาะ ตื่นเต้นเลยเนาะพี่น้อง ก็ถือว่าพี่น้องมักคนทั่วไป ก็ถือว่าได้เฮ็ดบุญกับผู้เฒ่าเนาะพี่น้อง ก็หาจังหนึ่งก็เป็นตาละโตนซาดผู้เฒ่าดอกเนาะพี่น้อง เว้าก็ โอ้ มันเว้าเรื่องเนาะพี่น้อง แล้วก็มันก็ต้องใช้ คือใช้ความอดทนถ่าเนาะพี่น้อง เพราะว่าเวลามันถ่ายทำกันแต่ยามคืนเนาะพี่น้อง ก็ยังว่านั่นล่ะ ก็คันแม่นว่าพี่น้องบ่ได้โตนซาดก็ โอ้ย จักสิว่าจังใดเนาะพี่น้อง คันช่วงก่อนหน้านี้ก็ โอ้ยเนาะ ช่วงนี้ยังว่าเป็นจังใดเนาะ คือแม่นพี่น้องเพิ่นไปเบิ่งสาวเจนนี่หมดติเนาะ สาวเจนนี่เพิ่นไลฟ์ โอ้ย เพิ่นเนาะ จักว่าอีหยังแน่เนาะพี่น้อง คนหลั่งเข้าไปเบิ่งว่าซั่น ก็ยังว่า โอ้ย คือไปเบิ่งแต่ผู้สาวแท้ คือบ่มาเบิ่งผู้เฒ่าแน่ซั่นเนาะ คลิปผู้เฒ่าก็เลยสิบ่มีคนเบิ่งเนาะพี่น้อง ไปนำเบิ่งแต่ผู้สาว จักก็จักเนาะ แต่ว่าก็บ่ได้ว่าดอกเนาะพี่น้อง มันก็ธรรมดา ผู้สาวมันก็เป็นตาเบิ่งกว่าผู้เฒ่า จังว่านั่นแหละเนาะ แต่ว่าผู้เฒ่ามันเว้าเรื่องราวเด้เนาะพี่น้อง อันทรงคุณค่าว่าทั่วไป จังใดก็อย่าปะ อย่าปล่อยผู้เฒ่าถิ่มเด้เนาะพี่น้อง เข้ามาเบิ่งก็ฝากกดไลค์กดแชร์เป็นกำลังใจกันเนาะพี่น้อง เรื่องราวที่สิพาพี่น้องไปฟังมื้อนี้ก็ยังคงเป็นตอนต่อของพ่อใหญ่พานดงอยู่เนาะพี่น้อง ซึ่งพี่น้องเอฟซีเฮาก็ถามเด้ ไม่ พ่อใหญ่ลงโคก ปานใดสิฮอดผี เพิ่นว่า ก็มันบางเทื่อมันเป็นการนำเสนอวิถีชีวิตนำเนาะพี่น้อง ก็บ่แม่นว่าแต่เรื่องผีดอก แต่ว่าก็คือจังที่เว้า ขอย้อนเว้าไปเว้าหน่อยหนึ่ง ขอย้อนไปเว้าหน่อยหนึ่งเนาะพี่น้อง คือเรื่องราวของช่องคนสมัยก่อนนอนนา มันเป็นการนำเสนอวิถีชีวิตเฒ่าเก่า ซึ่งวิถีชีวิตเฒ่าเก่าสมัยนั้นมันผันไฟบ่หุงบ่แจ้งปานใดดอกเนาะพี่น้อง แล้วก็ผู้เฒ่าก็มักนอนอยู่ถงอยู่ท่าจังซี่นะ มันก็เลยมีเรื่องราวที่เป็นตาย้านมันต่อไปได้มาเว้าสู่ลูกสู่หลาน ถ่ายทอดมา เว้าง่ายว่าส่งต่อกันมาหลายนั่นแหละเนาะพี่น้อง ที่จริงมันก็อยากนำเสนอเป็น ถือว่าเป็นวิถีชีวิตมันต่อไป พี่น้องสิได้ฟังว่า โอ้ สิได้เห็นความเป็นอยู่ของคนสมัยแต่กี้เนาะพี่น้อง ว่าเป็นอยู่จังใด กินอยู่จังใด หาเงินหาทองจังใด วันต่อไป แต่ว่าเรื่องราว คันแม่นว่าผู้ใดมักเรื่องราวความเป็นตาย้าน ก็ถือว่าบ่ผิดหวังเนาะพี่น้อง สำหรับช่องคนสมัยก่อนนอนนาวันต่อไป เดี๋ยวก็ฮอดดอกเนาะพี่น้อง ว่าแต่ติดตามกันไปวันต่อไป ความเดิมจากตอนว่าหั่น พ่อใหญ่พานดงนี่ เว้าง่ายๆว่าลาวนี่เนาะ ก็ได้ไปพ้อละ ได้ไปพ้อหน้าที่ดิน ได้พ้อหน้า ได้ไปถามข่าวกันนั่นล่ะ บาดนี้เจ้าของก็ยังว่ามานาเนาะพี่น้อง มาอยู่นา มานั่นก็ได้หานั่นล่ะ คือพ้อคนท้องมันทั่วไปก็ได้หาแนวไปฝากไปต้อนเขานั่นล่ะ เจ้าของก็ได้ คือมันบ่ได้ช่วงนี้ จังหวะละ ปีกายว่าหั่นเพิ่นพลาดเลย เพิ่นว่าสิเนาะ ไปนั่งห่างจักหน่อยเพิ่นมาได้เคิก มันบ่แม่นว่าเคิกหรอก มันซากสิพ้อ เขามีบุญแอว ก็เลยได้ไปเอาบุญแอว มันก็เลยบ่ได้ไปนั่งห่างเนาะพี่น้อง เพิ่นก็เลยเป็นสีอยาก ถือว่าขาดช่วงไปอยู่เถาะ แต่ว่าไปใส่กับพ่อใหญ่ดง พานดงลาวเพิ่นหมานอยู่เลยเนาะพี่น้อง ก็หมานอยู่ดอก แต่ว่าหั้งไปเห็นดอก จักแม่นอิหยังไปลัก ไปลัก โม่ ลาวในความรู้สึกให้ลาวสันนิษฐาน ลาวก็คิดว่า น่าสิมี คันแม่นว่าบ่แม่นว่ามันหลุดนี่ น่าสิมีคนไปลัก ลัก คันบ่แม่นคนก็สิแม่นแนวคาบไปกินติ อิหยังสิไปคาบเอาได้จังซี่ล่ะ มัน เนาะ ลาวเบิ่งแล้วมันจักสิแม่นอีเห็นบ่ เนาะ ลาวบ่แน่ใจว่าทั่วไป แต่ว่ามันก็เห็นร่องรอยที่มันหลุดไปนั่นล่ะ ตอนลาวไปวางกับว่าทั่วไป แต่พ่อใหญ่พานดงนี่ ให้ว่ามีเรื่องแต่บ่ค่อยกระจ่างชัดปานใด สงสัยว่าทั่วไป แต่ว่าเพิ่นยังไคอยู่ดอก ซุมหมวดที่เนี่ยมาเล่นนำอยู่ ได้นั่นอยู่ว่าทั่วไป แต่ว่าบาดนี่ มันก็ช่วงเวลามันก็ผ่านมาเนาะพี่น้อง มาฮอดช่วงยามนี่ว่าทั่วไป ช่วงเว้าง่ายว่า ลมหนาวมันวิวๆมา ฝนรินๆนี่ ห่วย คันผู้ที่เพิ่น สังเกตผู้เฒ่าเพิ่นเฝ้าดีๆ เพิ่นสิรู้เด้เนาะพี่น้อง ผู้เฒ่าสิเว้าดอก บ้า มันคือจั่งอากาศจั่งซี้ มันเป็นตาปลาลงแท้ เพิ่นว่าเด้ผู้เฒ่านะ ก็สิหาเลาะ หาเลาะ เพราะว่ามันบืนนี่เนาะพี่น้อง ปลานี่ถ้ามันช่วงมันลงนะ มันบืนข้างกันแท้เลยมันเท่าไป มันสิกลับวังกลับหยังมันเนาะเถาะ หายามหลุมยามหยัง ยามมื้อคืนจั่งซี้ ยามเอาโลดมันเท่าไปได้ ช่วงปลามันเริ่มเที่ยวมันเถาะ หม่องใดมีสร้างมีหยังสิมันก็กลับเข้าวังมัน แต่ว่าหม่องใดที่สมมุติว่าบ่มีวังสิมันก็สิลงไปหาหม่องคุ้มมันเท่าไป เป็นซั่นมันเถาะ ช่วงยาม เว้าง่ายว่าเริ่มหนาวนี่มันเท่าไป พ่อใหญ่พานดงมื้อนั้น ลาวนอนนาอยู่ผู้เดียวดอก ก็แนวผู้ใดเขาก็ยากหมด ลาวก็บ่ได้ไปนั่นผู้ใดดอกว่า ลาวก็มาอยู่นาคือเก่า บ้า กินข้าวแลงแล้วเนาะ คันว่าสินอนก็ บรรยากาศมันเป็นสงสัย ฝนรินๆ นะ บ้า มันคือเป็นตาปลาเนาะ เป็นคือยังเป็นตาปลามันลงบืนแท้ว่ะ เจ้าของก็เลยอยากหาย่างเลาะจักหน่อยมันเถาะ แต่ว่าฝนหาจังหนึ่งมันคือยังลมพัดมา คือยังเม็ดใหญ่อยู่ ก็เลย ห่วย แม่น ถ้าเบิ่งจักหน่อย ฝนมันสิอ่อนลงจักหน่อยบ่ ซั่นนี่ คันฝนเริ่มเป็นฝอยๆ จังซี่ก็สิออกไป แนวไต้กระบองเนาะพี่น้อง ไต้กระบองนี่มันผ่าฝนบ่ได้ มันบ่คือไฟหม้อแบตเฮาเด้เนาะ มันต้องได้ถ่ายฝนเอียนจักหน่อยมันเท่าไป ฝนสิค่อยๆ ลงจักหน่อย มันค่อยออกได้ มันเท่าไปออกหาได้ นั่งถ่าอยู่โดนเติบ เทิงคิดไปนั่นเรื่องนั่นเรื่องนี่แหละว่าลาวน่ะ แต่ว่าตาเพิ่นก็สิงเบิ่งดอกทางทุ่ง คือจังมีมืดสนิท จังบ่เห็นมีไฟอิหยังดอก ลาวน่ะ เดี๋ยวเบิ่ง บ่มีผู้ใดออกมาหาเลาะเบิ่งปลาบืน เขาบ่คิดว่ามันสิลงสิ คือจั่งใดวะซั่นนี่ แต่ว่าบรรยากาศจังซี่ คันแม่นว่าผู้ใดที่นอนอยู่บ้านมันก็แฮ่งนอนดีเนาะ ฝนรินๆ จังซี่นะ พ่อใหญ่พานดงนั่งอยู่โดนเติบ ห่วย ฝนเซาแหม ฝนเซา มีแต่ท่าที่มันก็เป็นฝอยๆ แนวมันฟังเสียงทีแรกท่าที่หนึ่งมันก็ถืกไผ่หญ้าเนาะ ช่วงมันหยุดจังซี่มันก็เงียบไปบ่ล่ะ ห่วย ย่างเลาะเบิ่งก็น่าวะ พ่อใหญ่พานดงก็ได้ของแขนแอวเลยก็ออกย่างอะเนาะพี่น้อง เพิ่นมันเท่าไปหาเลาะ เลาะนำทางนาเจ้าของนั่นล่ะ หาเลาะ โอ้ มีล่ะแม่ มีบืน มีหยังได้ปลาก็ได้เนาะ มีปลาบืนปลาหยัง ห่วย ได้เว้ย โอ้ แม่นอีหลีอะ มันเริ่มลง เห็นมันเท่าไป เจ้าของก็ได้ แนวหลุมเพิ่นก็เฮ็ดไว้อยู่ดอก สิบ่ไปยามดอกหลุมนี่ก็ได้ สิหาเลาะเบิ่งว่ามันบืนแท้บ่จังซี่นะ ส่วนมากมันสิคาทางพี่น้อง คันมันบืนนี่มันเท่าไป เริ่มบืนมันสิ น้ำจากเหลือหน่อยเหลือหยังสิ มันสิเริ่มขึ้นเนาะ ขี้ตมเจียกไปนำทางนำหยัง ให้หนึ่งก็คาอยู่ทางมันเท่าไป เป็นซั่น ปลาบืนยาม เว้าง่ายยามเขาเริ่มนั่นแล้วมันเท่าไป ปลามันลงเนาะ เขาเริ่มสิกอง พ่อใหญ่พานดงนี่ให้ว่าย่างหาเลาะเบิ่งไว้นั่นเถาะ เลาะไปเลาะไปก็ได้เห็นอยู่เนาะ แต่ว่าก็บ่ทันได้เห็นหลายดอก คือสิแม่นมันหัวก็มีแหละ เริ่มติ่งจังซี่นะ มันหลาย ใช้เวลาหลายมื้อเลยเนาะพี่น้อง ปลาลงนี่ก็บ่แม่นว่ามื้อหนึ่งมื้อเดียวเด้ มันสิหาจุดหนึ่งก็ติ่งเป็นมีแหน่ แต่ว่ามื้อที่มันโคบคักๆ นี่มันสิลงหมดเลยวันต่อไป คือสินั่นเลยวันต่อ แปนมันหล่อนเลยวันต่อไป พ่อใหญ่พานดงอะ ห่วย มันในเด้อพี่น้อง ได้ปลานี่ว่าได้ เป็นคือจั่งมันมีความในอะ บ่อยากเซา อยากหาเบิ่งไว้ พ่อใหญ่พานดงได้เห็นปลาแล้วก็เนาะ แนวคนมักหาอยู่หากินจั่งว่าล่ะ ไปหาเบิ่งไป ไต่ไปไต่ไปเจ้าของเนาะ เลาะลงไปพุ้นนี่ ไปใกล้ๆ คันเดียนทางห้วยเจ้าของพุ้น มันเข้าไปเจ้าของนะ หาเลาะไป เพราะปลามันสิ ทางคุ้มนี่มันสิอยากบืนดีกว่าเนาะ มันเข้าไป สิไปหาเลาะเบิ่งแถบทาง แถบคันเดียนพุ้นล่ะ หม่องเพิ่นว่าพุ้นล่ะ ก็ไต่ไปไต่ไปนะลาวเนาะ หานั่นมันต่อไป ไม่มีแล้วแหม ลางอันก็เห็นแต่ฮอยบืนแล้ว ว่าแสดงว่ามีปลานี่มันเนาะ จักแม่นมันบืนขึ้นหรือบืนลงหรอก แต่ว่าลาวเหลียวเบิ่งอยู่คือสิน่าสิลงล่ะ มันสิลงไปหาห้วยล่ะ คันแม่นบืนนี่มันต่อไป มันมีอาการติ่งเนาะ ปลาน่ะมันรู้เด้ น้ำมันลดมันต่อไป หาจังอันก็ได้ กำลังจับออกปลา ได้ปลาข่อมันต่อไป มันบืนเนาะ ปลาข่อ แต่ปลาดุกนี่มันสิพุ้นละ ดึกๆ ได้ปลาข่อ ใส่ข้องมันต่อไป ใส่ข้องเอา มันสูดไปทางฝั่งทางนาจั่งนี้ แล้วอวยซั่นตั่วบาดนี้ เจ้าของได้หาเลาะเบิ่งแล้วนะ พอใจแล้ววันต่อไป กำลังอวยกลับวันต่อไป ได้ยินแต่เสียงเอิ้นนำก้น ยายพานดง ยายพานดง เจ้าบ่นั่น พะนะ ซอยข้อยแหน่ ซอยข้อยแหน่ พะนะ เอ้า แม่นไผอีกเนาะบาดนี้ แม่นไผนี่ ฟ้าวหันขัวขาด ยายพานดงเนาะ ยกกระบวงขึ้นเบิ่ง มันแม่นไผล่ะ เดี๋ยวบ่ทันเห็นไฟส่ำนี้ลาวนะ แนวลาวนั่นบ่ได้สนใจหยังเนาะ หาเบิ่งบริเวณนาเจ้าของเนาะ บาดนี้เจ้าของก็ ห่วย พอจะได้ยินเสียงซั่นก็บ่ทันได้ปากอิหยังเลยลาวนะ ยกกระบวงขึ้นก็เหลียวเบิ่งอยู่ต่อไป บ่ทันโดนนี่แต่โผล่ขึ้นมาจากคันห้วยมันต่อไป ข้ามห้วยนี่แต่ ยายพานดง ยายพานดง เอิ้นมาใส่นะ แม่นเจ้าบ่น่ะ แม่นเจ้าบ่ ซอยข้อยแหน่ ซอยข้อยแหน่ พะนะว่า ว้าย พ่อใหญ่พานดงก็ ข้อยนี่ละ แม่นไผล่ะนั่น ว่าซั่นเด้ ข้อย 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 ว่าซั่นเด้ โผล่มา โอ้ย เป็นหยังอีก ว่าซั่น เอิ้นใส่กันนะ เจ้าเป็นหยังอีก ว่าซั่นเด้ โอ้ย ซอยข้อยแหน่ พ่อใหญ่พานดง พะนะ เอ้า เจ้าเป็นหยังอีก เป็นหยัง เจ้ามา ผีหลอกหลอกเจ้าติ พะนะ โอ้ย อย่าว่าเถาะ พะนะ มันบ่แม่นผีหลอกหลอกข้อยเด้ พะนะ ปาด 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 ยายพานดง พะนะ มันเอาข้อยอีหลีตัวนี้ พะนะ แม่นหยังเอาข้อยอีหลีตัวนี้ พะนะ ก็สิแม่นผีเป้าตัวนั้นแหล้ว พะนะ เอ้า เป็นหยัง เจ้ายังบ่ทันเอาไก่ขึ้นบ้านหมดติ เดี๋ยวนี้ พะนะว่า พ่อใหญ่พานดงว่า บ่แล้ว พะนะ บ่แม่นว่าข้อยบ่ทันเอาไก่ขึ้นบ้านหมดเด้ พะนะ คอกไก่ข้อยยังข้อยบ่มีแล้ว พะนะ ข้อยนอนอยู่บ้านเด้ พะนะ แต่ว่ามื้อนี้ข้อยว่ามันว่า ฝนรินๆ สิเป็นตำปาลงจ้ะ พะนะ ข้อยเลยมาเบิ่งหลุมเจ้าของ พะนะ ข้อยมาจั่งใด ปื๊ด พ่อใหญ่พานดง พะนะ มันมาลักปลาข้อยเฮ็ดจั่งใดบุ พะนะ เอ้า จะมาเว้าแต่นายเด้ พะนะ เว้ากันว่า เว้าแต่ โอ้ย ไป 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 คือไปเถียงนาเจ้า พะนะ ปาด ข้อยจนสั่นหมด พะนะ พ่อใหญ่พานดงก็ ห่วย มาสั่งว่าแต่ไป ไป ไปเว้ากันอยู่เถียงนา พะนะ ว่าแล้ว เลี้ยวๆ พากัน พ่อใหญ่นั่นมอดกระบวงเลยลาว มอดกระบวง มีแต่พ่อใหญ่พานดงไต้ไฟกระบวงหันหน้าหันหลังอยู่เถาะ พากันขึ้นมาเถียงนา มาฮอดล้างแข้งล้างขาแล้ว เกิดอิหยังขึ้นล่ะ พ่อใหญ่พานดง ข้องไปห้อยมันต่อไป โอ้ย พ่อใหญ่พานดง พะนะ ปาด มันสิเอาข้อยอีหลีตัวนี้ พะนะ เป็นจั่งใด โอ้ย ข้อยก็มาหาเลาะไต้เฮือนล่ะ พะนะ ข้อยว่าสิบ่มา เจ้าบ่ย้านติ เจ้าคือกล้ามา พะนะ โอ้ย ข้อยก็ว่า ข้อยเอาไก่เอาหยังเข้ามาบ้านหมดแล้ว เอาเป็ดเอาไก่เข้ามาแล้ว มันก็สิมีมาเลาะอยู่บ่ มันสิมีหยังให้มันเลาะ พะนะ จั่งใดล่ะ พะนะ ข้อยมาเลาะ ข้อยมานั่นเบิ่งหลุมปลาข้อย พะนะ ข้อยมาเบิ่งหลุมปลาข้อยก็ ห่วย ได้อยู่ โตสองโตข้อยก็บ่เอาดอก ข้อยว่า ให้มันมื้อเช้าพุ้นล่ะ ข้อยจั่งสิมาเบิ่งอีก พะนะ ให้มันได้หลายๆ ก่อน พะนะ ข้อยก็ไล่ไต้มาเลาะเบิ่งมาทางพี้ล่ะ เลาะคันแดนเฮือน พะนะ บัดนั้นน่ะ ข้อยหันไปเลยเห็นแต่วืดเข้ามา ปาด เป็นหยังบุญนะ ข้อยมื่น พะนะ เอ้า มื่นจั่งใด พะนะ จักเดี๋ยวข้อยหันมา ข้อยก็ แนวข้อยหันมาเนาะ พะนะ ข้อยเป็นทรงอยากก้าวขา ข้อยก็มื่นกันแท้ พะนะ ปาด เนี่ย พานดง คันข้อยบ่มื่นกันแท้ พะนะ วืดเข้ามา ปื๊ด ข้อยเห็นเต็มๆ พะนะ แม่นไผล่ะ ก็นี่แล้ว บักนี่แล้ว พะนะ แม่นคักๆ เลย พะนะ ข้อยมื่นกันแท้ ข้อยงุ่มลง พะนะ บัดนั้นเห็นพุ้นน่ะ เจิดไปทางอ้อมมาเฟี้ยนี่ เห็นแต่มาบมาบไป จักแม่นมันจั่งใด พะนะ คันแม่นว่าข้อยหลบบ่ทัน มันสิตำข้อยบ่ล่ะ พะนะ ข้อยกระโดดบ่ตับแตกตาย พะนะ แม่นบ่ มันบ่แม่นว่ามันกายเจ้าไปซื่อๆ ติ พะนะ ป๊า อย่าว่ากายเถาะ พะนะ คันข้อยบ่มื่นกันแท้นี่ แม่นข้อยบ่รอดแท้ๆ พะนะ มันตั้งใจจะฆ่าข้อยติ พะนะ มันใครดวนบ่รู้ว่าข้อยไปเว้าเรื่องมัน พะนะ เอ้า คือสิเว้าตาหน่ายพะนะ เว้ากันโซกันกับพ่อใหญ่พานดงมันต่อไป มันเป็นจั่งใดก็เดี๋ยวนี้ คือสิว่าเจ้าไปเว้าเรื่องมัน เอ้า ข้อยก็บ่ได้เว้าไปให้ผู้ใดฟังดอกว่า ก็เว้าแต่ซุมนั่นล่ะ ซุมหมวดกินเหล้ากินหยังนำกันนั่นล่ะ ก็เว้าสู่กันฟังซื่อๆ พะนะ จักแล้ว ข้อยก็บ่แน่คือกันเด้อ ข้อยย้านมันรู้คือกันพะนะ มันรู้คือแม่นว่า ปาดโธ่ บักนี่มันเอาเรื่องกูไปขายตั๊ว ฆ่ามันถิ่มกันนะ มันว่าจั่งซั้นติพะนะ พ่อใหญ่พานดงฟังแล้วก็ โอ้ย เจ้าแน่ใจอยู่ติว่าแม่นเขาเดี๋ยวนี้ เจ้าเห็นคักแท้ๆ บ่เดี๋ยวนี้ เพิ่นว่า โอ้ย ก็คักๆ นี่แหล้วพะนะ โอ้ย ข้อยก็ แนวข้อยบ่เห็น ข้อยก็บ่แน่ใจแหละเนาะพะนะ ทางพ่อใหญ่น่ะ โอ้ย เจ้าว่าบ่แน่ เจ้าบ่เชื่อข้อยเดี๋ยวนี้ เชื่ออยู่ ข้อยก็เคยเห็นอยู่พะนะ แต่ว่าคันสิไปเว้าว่าผู้หนึ่งผู้นั้น โอ้ เป็นผู้นั้นผู้นี้ ข้อยก็บ่อยากกล้าเว้าปานใดล่ะ พ่อใหญ่พานดงว่านะ เทิงข้อยก็ไปเว้ากับหลวงพ่อ หลวงพ่อเพิ่นก็ว่า ห้วย ก็แต่เก่าผีเป้ามันก็บ่เฮ็ดอีหยังคนนะ คันคนบ่ไปเฮ็ดอีหยังมันพะนะ โอ้ย อันนี้มันสิตำข่อยเด้พะนะ มันสิฆ่าข่อยแท้ๆ แล้วข่อยว่า ว่าพ่อตู้นั่นบอก ลาวเว้าฟังเป็นตาย้านซ้ำเด้ แต่ว่าเบิ่งจากลักษณะลาวก็แม่นอีหลีมันเถาะ เปียน ของลาวก็เปียนเนาะ ลาวมื่นนะ มื่นลงขี้ตมมันเถาะไป ก็สิแม่นหันหลังเจ้าของหันนะ จักลาวหันนี่หยังดอก ก็สิมีความรู้สึกกันเนาะ หันไปลาวฟึดมาเหยียบแม่นตำลาวเถาะไป ผ่านสุยหน้าลาวไป ข่อยก็เหลียวเบิ่งนำเนาะ ป๊าด มันเอากูอีหลีตัวนี้พะนะ พอได้เห็นเท่านั้นข่อยก็ฟ้าวเลยพะนะ ฟ้าวแล่นขวมมาทางนี้เนาะ ข่อยเห็นไฟเจ้าอยู่พะนะ ลาวว่านะ เอ้า ข่อยก็เห็นไฟเจ้าพะนะ มันก็บังเฟียงอยู่แล้วพะนะ ลาวว่า โอ้ย ตาย ตอนข่อยสิลงมาจากที่นา ข่อยก็เบิ่งอยู่เด้พะนะ ข่อยก็คือจั่ง เอ้า บ่มีผู้ใด ไฟผู้ใดมาหาไต่ปูไต่ปลาเลยบ่นี่ แม่นพวกพากันนั่น พากันย้านบ่อยากออกบ้าน ข่อยก็เว้าหาเจ้าอยู่เด้พะนะ ข่อยพาลงเว้าโซนกับลาวนะ ลาวก็ว่า โอ้ย ข่อยก็มากันแล้ว ข่อยว่าหาเทื่อปลามันบืนพะนะ พอได้ปลาไปจักหน่อยในแม่เนาะ เอาไปแบะ เอาไปตาก เฮ็ดกินไว้ในปลายามนี้มันแฮงมันพะนะ ลาวว่านะ ข่อยยังพาลง ข่อยก็ว่าคือกัน ปลายามนี้ ห้วย เฮ็ดไว้ดีๆ เอียบพอดีๆ ป๊า ยามนั้นมาปิ้งบ่ายข้าวใหม่นี่ ปะโถโถโถ แซ่บคักเด้พะนะ ลาวว่านะ ดีแว่มันเฮา นั่น เข้าเฮาพอเกี่ยว เฮาเกี่ยวเข้านี่เว้ย ตากแห้งไว้ เอามาปิ้ง ได้ข้าวใหม่ตำไว้จักหน่อยนี่ คักหมดเท่านั้น ว่าซั่น เว้ากันนะ ผู้เฒ่านี่สู้กัน นั่นแหล้ว เฉพาะข่อยมาแล้วพะนะ ป๊าด ซอยข่อยนี่เปียง ยายพาลงพะนะ ซอยจัดการมันให้ข่อยนี่เปียงพะนะ พ่อยายพาลง เฮ้ย สิซอยจั่งใด๋แล้ว ว่าซั่นเด้ ห่วย เจ้าก็สิบ่มีวิธีจัดการมันอยู่บ่ ว่าซั่นเด้ ผู้ใดเขาก็คือว่าเจ้านายพรานใหญ่เก่งคักแท้พะนะ ส่ำสิปราบ สิบ่เฮ็ดได้อยู่บ่พะนะ ห่วย ข่อยก็ไปแต่ทางหาอยู่หากินจั่งซี้แหล้ว ว่าซั่นเด้ อันปราบผีนี่มันบ่แม่นแนวข่อยปานใดเด้ ว่าซั่น พ่อยายพาลงว่านะ คืออีกอย่างเฮาสิไปเฮ็ดอีหยังโดยพลการนะ มันก็ เนาะ คันบ่แน่ใจอีหลีก็บ่ ข่อยก็บ่อยากเฮ็ดอีหยังไปนี่แหละ ว่าซั่น เจ้าสิเฮ็ดจั่งใด๋ซั่น คันข่อยบ่นั่น ข่อยก็ เทิงข่อยบ่เห็นนำล่ะ เอาจั่งซี้ไป ยายพาลงพะนะ เจ้าเป็นหมู่ข่อยได้บ่พะนะ มาจอบซะ สิได้เห็นนำกัน เดี๋ยวเจ้า คันเจ้าบ่เชื่อ เจ้าก็สิเฮ็ดหยังบ่เป็น ข่อยอยากให้เจ้าเห็นล่ะ เฮาจอบบ่ ว่าซั่นเด้ ห่วย แม่นติ อยากจอบติ ว่าซั่นเด้ ข่อยอยากจอบแล้ว คันข่อยบ่จอบ เห็นแต่ข่อยผู้เดียวก็บ่มีคนเชื่อเนาะ ข่อยอยากให้เจ้าเห็นนำนี่แหละ ว่าซั่นเด้ เว้ากัน บาดนี้พ่อใหญ่พานดงก็เหลียวเบิ่งลาวเนาะ อัน เป็นจั่งใด๋คือว่ามันสิอยากนั่น เจ้าไปหาหลวงพ่อมื้อนั้น เจ้าก็บ่ได้ของดีหยังมาแน่ติ ว่าซั่นเด้ โอ้ย หลวงพ่อลาวก็ให้อยู่แล้ว ว่าซั่นเด้ ผูกแขนให้เด้ ว่านะ ทางพ่อใหญ่พานดงก็ โอ้ยเนาะ สะพอว่าล่ะ ส่ำนี้ก็สิเอาบ่อยู่จั่งว่าล่ะเนาะ ฝ้ายผูกแขนเฮานี่ก็ได้ ว่าซั่นเด้ แต่ว่า โอ้ย ก็สิบ่แม่นย้อนฝ้ายผูกแขนติ เจ้าบ่ถืกแหม พะนะ เจ้าได้มื่นขี้ตมอยู่นี่แหม คันบ่มีฝ้ายผูกแขน โอ้ย บ่ใครรู้ว่าตำกันโลด พะนะ พ่อใหญ่พานดงว่า ก็จักแล้ว พะนะ ข่อยหังมื่น พะนะ ข่อยก็บอกบ่ถืกคือกัน พ่อใหญ่พานดง แต่ว่าจอบบ่ พ่อใหญ่พานดงว่านี่ เว้ากันนี่บาด โอ้ย คันจอบนี่ก็ จอบแล้วเจ้าสิเฮ็ดจั่งใด๋ ว่าซั่น เอ้า อย่าเพิ่งไปเว้าอันนั้นแหม ว่าซั่นเด้ จอบให้ได้เห็นล่ะ อย่างน้อยๆ ก็มีข่อยมีเจ้าเห็นจั่งซี้ มันก็มีผู้เป็นพยานให้กัน ที่มันไคอยู่เด้ อันเห็นแต่ข่อยคันไปเว้ามันก็สิว่าเนาะ สิว่าใส่ร้ายกัน ดีบ่ดีเขาสิปรับสิไหม สิไหมปากไปแจ้งผู้ใหญ่บ้าน เขาสิปรับเอาเงินเจ้าของพู้นแหล้ว พะนะ พ่อตู้นั่นเว้ากันออกไป พ่อใหญ่พานดงก็คิดอยู่เด้ ลาวก็ได้ เอาจั่งซั้นบ่ แล้วบาดนี้สิเฮ็ดจั่งใด๋ พ่อใหญ่พานดง คันว่าสิจอบวะ บาดถามพ่อใหญ่พานดงนี่ ห่วย จอบนี่ แต่เก่ามันรู้เด้ เฮาสิเฮ็ดอีหยังนี่มันรู้เด้ เจ้าสิเฮ็ดจั่งใด๋ คันว่าเจ้าอยากจอบ ห่วย อยากจอบ ข่อยก็อยากให้เจ้านี่แหล้วพาเฮ็ด ว่าซั่นนี่ ข่อยคือสิไปรู้ว่าสิเฮ็ดจั่งใด๋ ว่าซั่นนี่ จอบเฮาสิมาจอบอยู่เถียงนาเฮาสิแม่นบ่ ว่าซั่น มันสิบ่ถืกกลิ่นเฮาติ มันว่า เว้ากัน พ่อใหญ่พานดงคิดอยู่เด้ จั่งใด๋วะ เอาสิ คันเฮาสิจอบนี่ มันก็ต้องอยากมีหมู่ล่ะเนาะ อ๋อ เดี๋ยวหมู่นี่ คนนี่ข่อยสิหาอยู่ดอก ว่าซั่นเด้ เดี๋ยวจั่งเว้ากันว่าสิเฮ็ดจั่งใด๋เฮา แต่ว่าเดี๋ยวเด้อ คันเจ้าสิมาหาข่อย คันว่าสิจอบนี่ มื้อใดเจ้าสิมาหาข่อยนี่ ข่อยนี่นอนอยู่นาอยู่ตลอดอยู่แล้วล่ะ คันเจ้าสิมา เจ้าอย่าย่างลัดมานาเจ้าของเด้อ ว่าเด้ พ่อใหญ่พานดงบอกนะ พุ้นล่ะ เจ้าย่างอ้อมไปพุ้นล่ะ ไปลัดเข้าโคกไปพุ้นล่ะ ลัดอ้อม มันจั่งค่อยลงมาพี้เด้อ เลียบๆ พุ้นน่ะ เลียบๆ ขึ้นไปเลาะหนองไปพุ้นน่ะ ข้อยพาลงบอกเขานะ เลียบขึ้นไปเลาะหนอง มันจั่งค่อยลัดป่ามาทางพี้เด้อ พะนะ เจ้าอย่าย่างลัดมานี่เด้ พะนะ เอาซั่นติ ว่าซั่นเด้ เอาซั่นแหล้ว ว่าซั่นเด้ เอา ได้กันเลย พ่อใหญ่พาดง ว่าซั่นเด้ พ่อตู้นั่นก็เลยว่า ส่วนทางบ้านข้อยสิจัดการเองดอก ว่าซั่นเด้ จัดการจั่งใดแล้ว พ่อใหญ่พาดงถามเนาะ ลาวก็เลยว่า ข้อยก็มีวิธีของข้อยกัน พ่อใหญ่พาดง เดี๋ยวเฮาจั่งเว้ากันเด้อ ว่าซั่นเด้ พุ้นล่ะ มื้ออื่นล่ะ คันแม่นนั่นก็สิมื้ออื่น คันบ่มื้ออื่นก็มื้ออื่น ข้อยคิดว่ามื้ออื่นนี่ล่ะ ว่าซั่นเด้ มื้ออื่นแลงล่ะ ข้อยสิมาหาเจ้า ว่าซั่นเด้ ลาวว่านะ ทางพ่อใหญ่พาดงก็ แต่ว่าข้อยก็บ่นั่นดอก ข้อยก็สิไปลองหาเบิ่ง ถามเบิ่งคนเบิ่งว่าสิได้มาอยู่เป็นหมู่กันบ่ เอาจั่งซั้นเด้อ ว่าซั่นเด้ ได้กันเลย พ่อใหญ่พาดงว่าซั่นเด้ โอ้ ข้อยละส่วงแฮง คันมีผู้สิมาซ่อยมันก็ไคอยู่เด้เนาะ ไปเว้าผู้ใดฟังก็บ่มีผู้ใดสนใจจั่งซี้ มันก็ โอ้ย มีแต่ข้อยเห็นผู้เดียว เว้าหยังก็เว้าบ่ได้หลายเด้ ไปเว้าไปทั่วเขาก็สิไหมปากข้อยอีกแล้ว ว่าซั่น ลาวว่านะ เจ้าย้านบ่ล่ะ ว่าซั่นเด้ โอ้ย มันก็ตื่นอยู่ล่ะเนาะ แต่ว่าบ่เป็นตาตายคือเทื่อแรกดอกนะ เทื่อแรกตอนที่มันอยู่คอกไก่ข้อยนะ โอ้ ข้อยย้านแฮง ว่าซั่นเด้ อันนี้ข้อยเป็นสงสัย ป๊าด มันเอากูอีหลีตัวนี้ ว่าซั่น ลาวว่านะ เว้าแล้ว บ่ได้เว้ากันหยังยากเนาะ พ่อใหญ่พาดงรู้เลยว่ามื้อนี้แม่นใดก็ต้องได้นอนนำกันวันต่อไป เพราะว่าพ่อตู้นี่ลาวคือสิบ่กลับไปล่ะ เข้าบ้านวันต่อไป บ่กล้ากลับไปนาเจ้าของ ย้านเด้ คืนนี้เว้าง่ายว่าต้องนอนนำพ่อใหญ่พาดงอีกแล้ว ตู้นี้ก็ได้ พอดีละ พ่อใหญ่พาดงก็สิได้มีหมู่วันต่อไป ให้ว่าจากที่พ่อใหญ่พาดงวันเถาะ นั่งคิด กินข้าวแลงแล้วนั่งคิดอยู่ผู้เดียว พอแต่ตกดึกมาเริ่มมีหมู่แล้ววันเถาะ พ่อใหญ่พาดงวันเถาะ มื้อนี้วันเถาะ นั่นเรียบร้อย พากันห้อยของห้อยหยังแล้ว นอน นอน พ่อใหญ่พาดงน่ะเชื่อว่าของหลวงพ่อก็สิคุ้มครองเจ้าของดอกติวันเถาะไป เพราะว่าหลวงพ่อ หลวงปู่อยู่บ้านขลังเด้ พ่อใหญ่พาดงสิไปขึ้นห้างยามใดจั่งซี้ก็ อยากได้ของดีอิหยังสิไปกันเจ้าของสิไปเอานำลาววันเถาะไป ขลังเด้ของลาววันเถาะ บาดนี้ ตื่นเช้ามาวันเถาะ ตื่นเช้ามา พ่อตู้นั่นก็ว่า เดี๋ยวมื้ออื่นแลง โอน เดี๋ยวมื้อแลงพ้อกันเด้อ พ่อใหญ่พาดง ว่าซั่นเด้ ลาวว่านะ สิเข้าบ้านวันเถาะ มื้อแลงพ้อกันเด้อ พ่อใหญ่พาดง ว่าซั่นเด้ มื้อแลงละ ว่าซั่นเด้ ข้อยก็สิเข้าบ้านคือกัน ว่าซั่น เว้ากันแล้ว แยกย้ายกันเข้าบ้านวันเถาะไป พ่อใหญ่พาดงนี่เข้าบ้าน สิไปหาหมู่วันเถาะ มาฮอดบ้าน แนวได้ปลาลาวก็ได้วันเถาะ ยามมื้อเช้าไปยามหลุมยามหยังก็ได้อยู่ หากบ่ได้หลายดอก มันบ่ทันลงคักปลาน่ะ วันเถาะไป เว้าง่ายมันบ่ทันได้คุก ได้ปลาได้หยังมาให้ลูกให้เมีย นั่นเรียบร้อยแล้ว ผู้ลูกสาวก็ถามเด้ เอ้า อีพ่อคือได้เข้ามาบ้านแต่เช้าแท้ ว่าเด้ หรือมาหาซื้ออิหยังติพ่อ ว่าซั่น ยาสูบเจ้าเบิดติ ว่าซั่นเด้ ลูกสาวถามวันเถาะไป บ่ บ่เบิดดอกลูก ว่าซั่นเด้ พ่อมีธุระอันนี้ล่ะ ว่าซั่นเด้ สิเข้าไปหาบักเอ็นจักหน่อย ว่าซั่น ธุระอิหยังเนาะอีพ่อนี่ ว่า ลูกสาวเขาก็ถามเท่านั้นล่ะ เขาบ่สอดอก วันเถาะไป แนวเขาถามน่ะว่ายาสูบอิหยังหมดติ จั่งซี้ ลาวก็ว่าบ่ บาด ไปหาบักเอ็นแต่เช้าวันเถาะไป แต่ว่าแต่เช้ามันก็บ่เช้าดอกเนาะ มันก็สวยเติบ แต่ว่าเจ้าของบ่เคยเข้าบ้านเช้าปานนี้จักเทื่อ วันเถาะไป ไปฮอดก็ เอ็น มื้อคืนนี่มึงออกไปหาเบิ่งเลาะเบิ่งปลาบืนบ่ ว่าซั่นเด้ ทิดเอ็นก็ โอ้ย ข้อยบ่ได้ไปเด้ ใหญ่พาดง ว่าซั่นเด้ เป็นหยังปลาลงเหรอติ ว่าเด้ โอ้ย มันก็เริ่มแล้วเนาะ ว่าซั่นเด้ ไปนอน ไปถลัดปลานำกันบ่ ว่าซั่นเด้ พ่อใหญ่พาดงถาม โอ้ย ข้อยก็สิไปอยู่เด้ ใหญ่พาดง ว่าซั่นเด้ อีพ่อก็จ่มอยู่ มึงก็ไปนอนนาเนี่ย ไปหาลัดเบิ่งปลาเนี่ย ปลาบ่แม่นลักลงเหรอติ ว่าซั่น อีพ่อก็เว้าเด้ ใหญ่พาดง ว่าซั่นเด้ เอ้ย พอดีเลยเอ็น ว่าซั่น มึงไปนั่นโลด ว่าซั่นเด้ ไปนอนอยู่ท่งนำกัน บัดนั้นยามนั้นก็ดึกๆ ก็ไปเลาะเบิ่งจักเทื่อก็ได้ดอก ว่าซั่นเด้ ก็ดีกันเด้ล่ะ ได้ปลามา ห่วย เข้าท่าเด้ ปลายามนี้กำลังมัน เป็นตากินแท้ๆ เด้ ว่าซั่น เว้ากันนะ เทิงกูมีเรื่องอยากเว้ากับมึงนำล่ะ ว่าซั่นเด้ เรื่องหยังล่ะ ใหญ่พาดง ว่าซั่นเด้ ห่วย พ่อตู้นั่นมาอีกแล้วว่ะ พ่อตู้ใดเดี๋ยวนี้ ว่าซั่นเด้ เอ้า พ่อตู้ที่มาเนี่ยแหม ที่กูเว้าให้มึงฟังว่าผีเป่าไล่ลาวนั่นแหม ว่าซั่นเด้ โอ้ นั่นน่ะ พ่อตู้นาติดพ่อใหญ่เสานั่นติ ว่าซั่นเด้ นั่นล่ะ ลาวมาอีกแล้วมื้อคืนนี่ เป็นหยังอีกล่ะ เนี่ย พะดงว่า โอ้ย ลาวว่าผีเป้าสิตำลาวพะนะ กูก็จักว่าจั่งใดดอก แต่ตอนกูไปกูบ่เห็นผู้ใด แต่ว่าจั่งใดว่ากูกำลังอวยสิขึ้นเถียงนา ฮ้องมาใส่มื้อคืนนี่แม่เอ็นพะนะ มันเป็น ลาวเว้าเป็นตาย้านของลาวอยู่เด้พะนะ เป็นหยังหลายบ่ล่ะ เนี่ย พะดงว่า บ่ ลาวมื่นพอดีพะนะ จังหวะที่มันสิพุ่งตำลาวนั่น ลาวมื่นพอดี คันว่าซั่นก็จักสิเป็นจั่งใดเลย แต่เก่าคันมันตำเข้าคัก ห้วย ม้ามแตกตายบัดนี้ มันธรรมดาเด้พะนะ พ่อใหญ่พะดงว่า โอ้ย ข้อยก็ได้ยินคือกันล่ะ แม่นอยู่ดอก เนี่ย พะดงพะนะ ว้า ซ่างว่าเด้ บัดนี้เจ้าสิเฮ็ดจั่งใดพะนะ โอ้ย ลาวมาขอให้กูซ่อย ซ่อยจั่งใดล่ะ ลาวอยากจอบพะนะ ลาว เพิ่นว่าลาวนั่น รู้แล้วล่ะว่าเป็นผู้ใด แต่ว่าลาวเพิ่นว่าคันสิไปเว้าผู้เดียว ผู้หนึ่งผู้เดียวจั่งซี้ มันบ่มีผู้ใดเชื่อลาวนะ ลาวก็เลยอยากให้กูไปจอบเป็นหมู่ลาวพะนะ สิได้เห็นนำกันจั่งซี้นะ สิได้มีพยานพะนะ โอ้ย ว่าจั่งซั้นติ แต่ว่าเพิ่นว่าข้อยก็ตั้งใจอยู่ว่าสิไปหาเจ้าอยู่แล้วล่ะ ว่าซั่นเด้ พอดีเลย มื้อแลงเด้อเอ็น ว่าซั่นเด้ ได้ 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 พอดีล่ะ คันว่าซั่น ข้อยก็สิได้บอกอีพ่อบอกเมีย ว่าซั่นเด้ นั่นล่ะ มึงบอกอีแหละ ว่าสิไปนอนลัดป่า มันบ่ว่าดอก ว่าซั่นเด้ โอ้ย เขาผู้ใดเขาสิว่า มีแต่เขาว่าบ่ไปนี่ล่ะ ไปเอิ้นเอาบักสีนำเด้อเอ็น ว่าซั่นเด้ ข้อยไปบ่ฮู้ดอก ข้อยบ่เอิ้นอยู่แล้ว พี่สี ว่าซั่นเด้ ที่เอ็นว่า ว่าต่อไป ซั่น มื้อแลงออกไปเด้อ ว่าซั่นเด้ โอ้ย ข้อยสิไปแต่เว็นอยู่ล่ะ นั่นล่ะ พ้อกันอยู่นาเด้อ ว่าซั่นล่ะ เว้าแล้ว พ่อใหญ่พาดงลาวก็บ่นั่นเนาะ กลับไปเฮือนต่อไป กินข้าว กินข้าวงายอยู่บ้านแล้วมื้อนี้ วันต่อไป ก็เลยห่อนี่อยู่ในกินนั่นเรียบร้อย ออกนาแล้ว วันต่อ เอาข้าวเอาหยัง เจ้าของบ่อยากให้เมียยาก วันต่อไป หาแต่เมียนั่นเขาอยากไปส่งข้าวจั่งซี้นะ คันเขางาดไปมื้อสองมื้อจั่งซี้ เขาก็อยากไป วันต่อไป ลาวก็เทินได้มาบ้านแล้วก็บ่อยากให้เมียยาก วันต่อไป พายเอากองข้าวได้เรียบร้อยแล้ว ออกนาไว้แล้ว ลาวก็ได้ บ่ายแล้วเด้ มื้อนี้ก็ได้ บ่ายแล้ว นั่งถ่าหมู่แล้ว ก็ยังบ่เห็นผู้ใดมา วันต่อไป เจ้าของก็ไปย้ายควายซั้นตั่ว ย้ายควาย ย้ายควายจักหลักก็สิเอาเข้าคอกแล้ว วันต่อไป คิดว่า พ่อตู้นั่นก็บ่ทันเห็นออกมา บ่ทันมีผู้ใดออกมาเลย วันต่อ บ่าย เริ่มนั่นแล้ว วันต่อไป บ่ทันโดนเห็นแต่พุ้นล่ะ ย่างออกมาจากทางดงนั่นต่อไป พ่อใหญ่พาดงเหลียวไปทงทางพี้ บ่แม่นตู้นั้นมาอีหลีติ พ่อใหญ่พาดงทั้งคิดอยากหัว ว่าซั่น โธ่ ลาวเอาอีหลีตั่วนี้ ว่าซั่น บาดนี้ เหลียวไปเห็นแต่ย่างผักไวผักไวมา โอ้ ลาว แสดงว่าลาวมีแนวเนาะ มีเรื่องในใจคือกันนั่นเถาะ อยากเว้าคือกัน คือเว้าง่ายว่าคนที่เว้าแล้วมันบ่มีคนเชื่อคนฟังสิ มันก็อุกอั่งอยู่เด้แม่นบ่ ลาวเองก็คืออยากหาหลักฐานล่ะ เว้าง่าย สอดไวๆมา ย่างเข้ามา พ่อใหญ่พาดงก็ โอ้ ข้อยว่ามันมื้อนี้เจ้าสิบ่ได้มาว่าดิ เอิ้นใส่กันนะ โอ้ย บ่มาจั่งใด๋พะนะ ข้อยไปหาเรื่องวางแผนจนว่าเพิ่น ส่วนสิออกมาได้ คันข้อยว่าสิมาแต่เว็นพุ้นเด้พะนะ ทางพ่อใหญ่พาดงวางแผนจั่งใด๋เดี๋ยวนี้ว่าซั่นเด้ ว้าย แนวข้อยไปนั่นก็ไปเว้าปรึกษาเมีย ปรึกษานั่นล่ะ หมวดพี่หมวดน้องล่ะ เพิ่นก็ว่า ห่วย แนวหมู่นี้ คันแม่นว่าอยากหาหลักฐานนี่ เพิ่นว่า สิไปนั่นอยู่บ้านบ่ได้แล้ว ว่าซั่นเด้ ผู้เฒ่าดอกเว้า ข้อยก็เลย จริงๆ ข้อยก็มีแต่สิว่าออกมานา ข้อยก็สินั่นแหละ แต่เพิ่นว่า เฮ็ดจั่งซี้พะนะ ให้คนไปปล่อยข่าวพะนะ ปล่อยข่าวจั่งใด๋ล่ะพะนะ เอาก็ให้เมียข้อยนี่ล่ะไปเว้าให้พะนะ ไปเว้านะ ไปหาหมู่หานั่น แล้วก็ว่าข้อยกลับบ้านพะนะ ข้อยเอาปลาไปฝากน้องพะนะ ฝากหลานว่าซั่นเด้ ได้ปลาตากแห้งแล้วก็เลยสิเอาไปฝากลูกฝากหลาน คันสิไปยามเกี่ยวข้าวมันสิไปบ่ได้ มันยากว่าซั่นเด้ ต้องไปก่อน ก่อนที่สิลงมือเกี่ยวข้าวแล้วว่าซั่นเด้ เอาซั่นติว่าซั่นเด้ เว้าแบบนี้เพิ่นว่า คันเฮาออกบ้านแล้วมันก็สิบ่สงสัยเฮาแล้วว่าซั่นเด้ เพราะว่ามันจั่งใด๋มันต้องรู้ บ่ซั่นมันสิไปจอบลักปลาลักหยังเฮาได้หรือว่าซั่นเด้ มันต้องรู้ว่าเฮาอยู่บ่อยู่ว่าซั่นเด้ พ่อตู้นี่เว้านะ พ่อใหญ่พาดง แม่นอีหลีอะ ผู้เฒ่าเพิ่นคือวางแผนให้ดีแท้ว่าซั่นเด้ เว้ากันนะ บัดนี้เจ้าเฮ็ดจั่งใด๋บัดนี้ โอ้ย พอแต่เว้าจั่งซั้นข้อยก็เฮ็ดจนคือแล้วพะนะ นี่เดี๋ยวแต่งเอาห่อผ้าเอาขอดผ้ามานี่แล้วพะนะ คือเจ้าของสิกลับบ้าน ไปยามนี่แหล้ว กลับบ้านไปยามพี่ยามน้องจั่งซี้แหล้ว เฮ็ดให้มันคือแหล้วพะนะ แล้วก็บอกเพิ่นละว่าข้อยได้ปลา ข้อยสิกลับบ้านจักสองสามมื้อว่าซั่นเด้ เดี๋ยวสิกลับมาดอกว่าซั่นเด้ ข้อยก็พู้นแหล้ว ไปฮอดยาม บ่ทันได้นั่นเด้พะนะ ข้อยก็ออกนั่นบ้านเลยว่าซั่น เอ้า คันออกบ้านแต่เช้าปานนั้น เจ้าไปแวะอยู่ไสพะนะ โอ้ย ข้อยนั่นดัว ไปแวะบอกนั่นน่ะ หมวดซุมเขานั่นล่ะ หมวดกินเหล้านำมันล่ะ เขาพ้อกันเขาถามข้อยเนาะ ข้อยสิไปไสพะนะ ก็เลยได้เว้ากัน ข้อยก็เว้าให้มันคือเลยแหล้วพะนะ เว้ามันคือจั่งใด ข้อยว่าสิกลับบ้านล่ะพะนะ บอกเขา สิกลับบ้านจั่งใดก็ฝากเบิ่งสิ่งเบิ่งของให้เด้อ ข้อยสิกลับพุ้นจักสองสามมื้อว่าซั่น เอามันคือเลยพะนะ โอ้ เอ้า คือสวยแท้สมัยนี้พะนะ โอ้ย บัดนั้นสินั่น ซุมนั้นเพิ่นกินเหล้าอยู่พะนะ ข้อยก็เลยแวะเอานั่นนำเขาหน่อยหนึ่งว่าซั่น โอ้ กินฮอดเหล้าบาด บาดนี้ นั่นกันมาเรียบร้อย ปรุงห่อผ้าปรุงหยังแล้ว พญาพานดง ป้า ลาวเฮ็ดคือดี แต่งห่อผ้าห่อหยัง เฮ็ดให้มันคือเนาะ จะคือเจ้าของออกจากบ้านอีหลีมันต่อไป เจ้าได้คน ได้ผู้มาจอบเป็นหมู่ล่ะ พญาพานดงว่าซั่นเด้ ห่วย ได้แม้ว่าซั่นเด้ ข้อยก็ไปบอกนั่นละ ซุมเขาบักเอ็นนั่นแหล้วว่าซั่นเด้ บักที่เด่น บักที่สีแหล้วว่าซั่นเด้ บอกเขาละ จักเขาสิมาได้บ่ดอก แต่ข้อยก็ไปบอกเขาแล้วว่าซั่นเด้ ก็ดีกันน่ะ คันหลายคนก็ได้ว่าซั่นเด้ เว้ากันมันต่อไป เจ้ากินข้าวสวยไปนี่ว่าซั่นเด้ ห่วย บ่ทันได้กินอยู่พะนะ ลาวว่านะ ไปพ้อเหล้าซุมนั้นก็ได้ไปแก้เหล้านำเขาแล้วว่าซั่นเด้ โอ้ มาสั่งว่า เขาแก้เหล้าโทอยู่พะนะ ข้อยก็ซัดนำเขาไปหลายโบกเติบพะนะ ห่วย มาสั่งว่าแท้เนาะบาดนี้ บาดนี้ว่าหิวข้าวเนาะ ลาวก็ได้ พญาพานดงก็ ห่วย หิวข้าวก็กินซะสติว่าซั่นเด้ นี่แหล้ว ข้อยก็ปิ้งปลานี่แหล้วพะนะ ปิ้งปลากับปลาแดกบองแหล้วว่าซั่นเด้ ว่าแล้ว เอาปิ้งปลาออกมา หากันกิน ลาวว่าบ่ทันกินข้าวเนาะ มันบ่าย บ่ายเติบแล้ว พญาพานดงไปย่างควายก็สิ ห่วย บ่าย 2 น่ะเนาะ คันแม่นนั่นก็สิ พุ้นละ บ่าย 3 บ่ายนั่น ลาวก็สิ บ่าย 3 บ่าย 4 จั่งซี้ ลาวก็สิอยากเอาควายเข้าคอก วันต่อไปจักบ่าย 4 นี่ ลาวก็สิอยากเอาควายเข้าแล้ว วันต่อตะเว็นมันเริ่มลงต่ำ คนสมัยตะกี้เบิ่งตะเว็นเอาแหละเนาะ บ่รู้ดอกว่า แต่ว่าก็สันนิษฐานว่าเพิ่นสิประมาณจั่งซี้นะ เพิ่นก็สิเอาควายเข้าคอกเนาะ ก็หิวข้าวดอกประตูนี่เนาะ ได้ปิ้งปลามาก็ หวาย แล้วปิ้งปลายามนั้นมันนี่เนาะพี่น้อง ปลามันกิน เว้าง่ายมันกินดอกข้าวกินหยังแล้วนะ มันบืนนี่ โอ้ย ได้มาปิ้งนี่ มันจวดๆ พุ้นแหล้ว อันต่อไป กับปลาแดกบองนี่ ปะโถ คักปานหยัง อันต่อไป กินข้าวกินน้ำแล้ว นั่งโสกันนี่บัด เฮาสิไปจอบอยู่ไสล่ะ พญาพานดง บัดนี้ สองคนนี่โสกันนั่นเถาะ พญาพานดงก็เลยว่า ห่วย คันว่าแต่เก่านี่ มันบ่หนีจากหม่องวังหม่องนามันแหล้ว คันมันนั่นมันก็สิอยู่บริเวณนา เฮาก็ไปจอบนี่แหล้ว ว่าซั่นเด้ บ่มีหม่องใดดีไปกว่าเถียงนาเจ้าดอก ว่าซั่นเด้ ห่วย เถียงนาข่อยสิ มันสิบ่ไกลโพดติ เอาบริเวณนี้เปียง ว่าซั่นเด้ ใกล้ๆ ห้วยนี่เปียง ว่าซั่นเด้ ลาวว่านะ เอาใกล้ๆ ห้วยสิเอาหม่องใดแล้ว เอานี่แหล้ว ลองๆ หม่องมันสิตำข่อยนี่แหล้ว มันเป็นนั่นแหม มันมีพุ่มไม้อยู่แหม ว่าซั่นเด้ ประตูนี่ว่านะ เฮาก็ไปลี้จอบอยู่หั่นแหล้ว ว่าซั่นเด้ เอาซั่นติ เอาซั่นล่ะ พญาพานดง ว่าซั่นเด้ คันอยู่ไกลหลายมันสิบ่เห็นนะ ว่าซั่นเด้ มันสิกลายไป เกิดมันบ่กลายไปเถียงนา เฮาก็สิบ่เห็นมันเด้ ว่าซั่น เว้ากันว่าต่อไป บ่ทันโดน เห็นแต่ย่างนำก้นกันมา ว่าต่อไป พ่อตู้นั่นว่า ห่วย พญาพานดงนี่ติ บ่แม่นซุมเพิ่นสิมาจอบเป็นหมู่เจ้าทิดเอ็นทิดสีนั่นติ แม่นบ่นั่น ว่าซั่นเด้ พญาพานดงก็เหลียวไป แม่น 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 ซุมนั้นเงินจังว่าล่ะ มันว่าสิมาอยากนอนลัดปลาคือกัน ว่าซั่นเด้ ทันโดนก็มาฮอด มาเห็นก็ถามข่าวกันแล้ว ว่าต่อไป เป็นจั่งใดล่ะลุง ว่าเด้ คือจั่งได้ยินข่าวว่ามันสิตำเจ้าติ ว่าซั่นเด้ เอ้ย เว้าสู่กันฟัง บาด ได้กันเข้าใจกันแล้ว ว่าต่อไป ได้ฟังเรื่องราวเข้าใจกันแล้ว ตัดสินใจว่าสิจอบ ว่าต่อไป พอแต่ค่ำปั๊บ เจ้าของนี่ไปเลย รู้อยู่แล้วหม่องจอบนี่ ว่าต่อ มันเป็นพุ่มไม้ ว่าต่อไป มันมีป่าเป็นต้นไม้อยู่หั่น ว่าต่อ พอได้หลบได้อยู่ ว่าต่อไป ประตูนี่ เว้าง่ายเป็นโพนล่ะ มันเป็นโพนน้อย มีป่าไม้อยู่หั่น พอได้จอบอยู่ ประตูนี่พาหมวดพญาพานดง หมวดทิดเอ็นทิดสีไปเลย ว่าต่อไป บ่ไต้กระบองเด้ ไปแบบมืดๆ เลย ว่าต่อไป พอแต่ค่ำปั๊บนี่ไปเลย ไปฮอดโพนนั่นว่าเถาะไป โพนนั้นเป็นต้นดงฮ้างเนาะ ต้นดงฮ้างเกิดขึ้นเต็มเนาะว่าเถาะไป ไปนี่ซุมนั้นก็ไปฮอดก็เข้าไปนั่งในป่าดงฮ้างว่าเถาะไป หักป่าดงฮ้างปู นั่งจอบว่าเถาะ ปืน พ่อใหญ่พานนงเอาปืนไปนำเลยว่าเถาะไป ไปฮอด แนวเฮ็ดหยังบ่ได้เนาะพี่น้อง สูบได้แต่ยาแล้วว่าเถาะไป จอบว่าเถาะ เว้าง่ายว่ามันสิบ่ไกลดอกจากหม่อง มันเป็นหลุมลาว หม่องลาวใส่ปลาน่ะว่าเถาะไป แนวคนแต่กี้คันสิฝังหลุมมันก็ต้องหาทางที่มันเที่ยวดีที่สุดเนาะพี่น้อง มันมีว่าเถาะไป ลาวก็ฝังนั่นล่ะ ว่าแล้วก็จักสิเฮ็ดหยังเด้อ เพิ่นบ่ให้เว้ากันเด้ จอบอันนี้ต้องเงียบที่สุด มันก็เงียบที่สุด สูบยาก็สูบพร้อมกันบ่ได้เด้ ปานไปนั่งห้างล่ะ สูบก็สูบทีละคน สิไปสูบไงกุ้มๆ บ่ได้ ถืกกลิ่นยาสูบมันก็สินั่นอีกแล้วเนาะ มันยังหูดีตาดีเด้ อันนี้ก็ได้ สิไปเฮ็ดไปนั่นบ่ได้ มันต้องไปสูบยาแล้วเรียบร้อย เว้าง่ายว่าก่อนที่มันสิดึกเกินเท่าไป บาดนี้ก็มั่งพากันนั่นอยู่แล้ววะ ทางที่เองกับที่สีนี่เนาะ มาส่ำใส่พ่อใหญ่พานดง บรรยากาศปานเฮาไปนั่งห้างพ่อใหญ่พานดงว่าเด้ ประตูนี่ลาวก็ฟังนำอยู่เท่าไป อย่าปากเด้อเฮาบาด เงียบๆ เด้อว่าซั่นเด้ จอบเบิ่งเด้อว่ามันสิเป็นจั่งใดว่าเด้ ผ่านไปโดนละวันเท่าไป เงียบสงัด ซุมนี้ก็ยัง ยุงก็อยากกัดแหน่ คันยุงกัดมันก็อยากสูบยาเนาะ ทางพ่อใหญ่พานดงเลยว่า "เฮ้ย บ่นั่นดอก" ว่าซั่นเด้ "บ่ต้องสูบดอกยา คันบ่อยากอีหลีก็ได้ เอาใบดงฮ้างมาย่องๆ ว่าซั่นเด้ ย่องๆ ทาแขนทาหยังนี่มันก็กันได้ดอกยุง" ว่าซั่นเด้ บอกกันนะ ซุมนี้ฮู้แต่ใบดงฮ้าง มันก็ย่องๆ ทาแขนทาหยังเจ้าของแล้วมันต่อไป กันยุงเด้ ใบดงฮ้างมีกลิ่นมันต่อไป ยุงบ่มัก นั่นเรียบร้อย มั่งกันอยู่โดนตึก ป๊าย บัดใด บัดยามที่มันนั่น มันบ่ได้เห็นมาแต่ไกลเลยเสียงนี่มันต่อไป บ่แม่นว่าสิเห็นมากมาแต่ไกลเด้ อยู่ดีๆ มันมาโผล่ขึ้นเลย อยู่ใกล้ๆ นาเฮาเนี่ย เว้าง่าย ส่ำมันโผล่ขึ้นจากป่าเขาแล้วมันต่อไป คือจั่งมันมานอนถ่าอยู่แล้วพุ้นเด้เนี่ย อาการมันนี่มัน แสงมาบๆ ขึ้น แต่จ่ายรถเถียงนาพ่อตู้นี่ล่ะมาอีกมันต่อไป ซุมนี้ควักกันนี่มันต่อไป แนวบ่ทันได้นั่นเนาะ จอบเบิ่งคักๆ มันต่อไป นั่งหลีอยู่ในป่าดงฮ้างมันต่อไป จอบเบิ่งคัก พ่อใหญ่พานดง พอแต่ควักกันก็เหลียวไปเนาะ ไฟมาบมาบมาอีกมันต่อไป แต่ว่าไฟมันนี่ ผีเป่า ไฟมันคือไฟกระบองบักคักมันต่อไป ไฟมันนี่ลอยมา มาบมาบมาบมานี่ ปานไฟกระบอง คือจั่งเฮาถือไฟกระบอง ตกสูงตกต่ำมาคือกันล่ะมันต่อไป มันเล็งมาใส่หม่องหลุมพ่อตู้นี่เลยมันต่อไป ซุมนี้มันบ่ไกลเด้มันต่อไป บอกง่ายๆ ก็เดี๋ยวเห็นละ มันเป็นหม่องช่วงแก่กันแท้พอดีมันต่อไป สิแก่กันแท้พอดี ซุมนี้เบิ่งอยู่มันต่อไป เห็นแต่แสงมาบมาบมาบมา มาฮอดซื่อนี่มุดลงว่าตัว มุดลงป่าเขานะ มุดลงป่าเขาบ่เห็น ป่าเขามันก็สูงเติบเนาะ ช่วงนั้นมันต่อไป ซุมนี้สิเห็นบ่ล่ะวะ ถามกันนะ พ่อใหญ่พานดง อย่าปาก อย่าปาก เอ็นกับสีบอก อย่าปากมันต่อไป บอกกันนะ อย่าเว้ามันต่อไป ทางพ่อตู้นั่นลุ้นอยู่มันต่อไป พ่อใหญ่พานดงก็กำปืนอยู่มันต่อไป คันมันว่าเกิดว่ามันเห็นมันรู้สึกมันนั่นคนจั่งซี้ มันเกิดมันบุกเข้ามาจั่งซี้ ยิงมันต่อไป แต่ว่าพอแต่มันมุดลงป่าเขาเงียบโดนเติบเด้ เงียบอยู่โดนเติบ ฟังอยู่ซุมนี้มันต้องมั่งฟังอยู่ บ่ทันโดน ลอยขึ้นไว้เด้ แสงนะ ลอยขึ้นมันต่อไป ลอยขึ้น คือจั่งมันยืดเบิ่งคนจั่งซี้นะ ซุมนี้ได้เห็นบัดนี้ ปื๊ด หน้ามันแม่นคักๆ มันต่อไป หน้าคนคักๆ แนว แต่ว่าหมู่พ่อใหญ่พานดงนี่ บ่รู้ดอกว่าอันลูกเขยพ่อตู้นี่เป็นจั่งใด เพราะว่าบ่ได้เห็นหน้ามันใกล้จักเทื่อมันต่อไป ลูกเขยพ่อตู้เสานี่มันต่อไป แต่ว่าพ่อตู้นั่นแล้วว่า ให้ว่าขวดซุมนี้มันต่อไป ตีซุมนี้ ซุมนี้ก็เบิ่งอยู่มันต่อไป อยากถามมันแม่นบ่ แม่นบ่นะ แต่ว่าเห็นคักมันลอยขึ้นมันต่อไป ลอยขึ้น กินปลาอยู่หลุมมันต่อ คือสิแม่นปลามันลงหลุม ตกหลุมจั่งซี้ มันเอามันต่อ มันกินมันต่อไป โดนเติบเด้ มันใช้เวลากินโดนเติบ ทันโดนลอยขึ้น มาบ มาบ ลอยมาบาด คือจั่งคนย่างนำกันแท้นี่ มันต่อไป คือจั่งคนถือไฟกระบองย่างแท้ ซุมนี่เบิ่งอยู่ ป๊าด แฮ่งเข้ามาใกล้บาดนี่ มาหม่องแก่ หม่องนี่ วันเถาะ คันห้วยนี่ วันเถาะไป เห็นคักๆเลย วันเถาะไป เอ้ย บาดนี้ งวกงาก งวกงากอยู่ เถาะไป ท่านนู้นก็ลอยอ้อม ไปแล้วของมันละบาดนี้ มันได้กินแล้ว เถาะไป เหลียวนำเห็นแต่มาบ มาบ มาบ หายเลยบาดนี้ คือสิแม่นฟ้าวอิ่มแล้วสิเข้าบ้านติ หรือจั่งใด บาดนี้ทางซุมนี้ พอแต่เสียงหายแล้ว มันก็ถามกันนี่ แม่นบ่ แม่นบ่ มันติ แม่นบักเจ้าว่าบ่ ว่าซั่นนี่ ทางพ่อใหญ่พาดุงก็สิแม่นตั๊ว หน้าลูกเขยพ่อตู้นั่นก็หน้าจั่งซี้แหละเนาะ แม่นบ่ ว่าซั่นนี่ ข้อยก็จำได้ว่าข้อยก็เคยเห็นอยู่ แต่ว่าบ่ได้เห็นใกล้ ข้อยว่ามันแม่นล่ะ ว่าซั่นนี่ ทางพ่อตู้นั่น แม่นนี่ล่ะ เจ้าเห็นบ่ ว่าซั่น แม่นบักคักยังว่านี่ เว้ากัน ทางทิศสีก็ แม่นอยู่ดอก แม่น แม่น ข้อยก็ว่าข้อยเคยเห็นหน้ามันอยู่ ว่าซั่น บักอันนี้ว่าได้บาดนี่ เว้ากันเห็นคักแล้ว วันเถาะไป กลับขึ้นเถียงนาบ่เฮาบาดนี่ ว่าซั่นนี่ ถามกัน วันเถาะ ไปตั๊ว ว่าแล้วลุกโกงกางขึ้น วันเถาะไป กลับเถียงนา วันเถาะ กลับเถียงนา ไต้ไฟกระบองแนว ว่าซั่นนี่ บอกกันนี่ ตอนมาน่ะบ่ไต้ วันเถาะ เพราะย้านมันรู้ ย้านมันเห็น วันเถาะไป แต่ว่าตอนนี้เห็นแล้ว มีหลักฐานแล้ว วันเถาะไป ไต้กระบอง ย่างขึ้นเถียงนาบาด ซุมนี่ วันเถาะไป พ่อตู้นี่บ่ไปเบิ่งเลยหลุมเจ้าของ รู้แม่นว่ารู้แล้วว่าจั่งใดปลาก็ต้องหมด วันเถาะไป มันกินหมดแท้ วันเถาะ เพราะว่ามันใช้เวลาโดนเติบเนาะ อยู่หลุมนี่ วันเถาะไป กลับขึ้นมาเถียงนา มาเว้ากัน เนี่ยพาดุง ข้อยสิเฮ็ดจั่งใดกับมันดี ว่าซั่นนี่ ซอยข้อยแหน่ ว่าซั่นนี่ ปราบซอยข้อยแหน่ ว่าซั่นนี่ จัดการมันซอยข้อยแหน่ ว่าซั่นนี่ พ่อใหญ่พาดุงก็ สิเอาจั่งใดล่ะเฮาบาดนี้ ห่วย แต่เก่าคันเว้าตามจริงแล้วมันก็บ่ได้ไปทำร้ายผู้ใดเด้เนาะ เพิ่นว่า ทิศสีว่านะ ผู้ใดก็เว้าความนี้แหละ ว่าซั่น พ่อตู้นั่นเว้าเด้ ทางเอ็นนี่บ่มีคำเว้าดอก แต่ฟังอยู่ เอาสิเฮ็ดจั่งใด แต่เนี่ยพาดุง ว่าซั่นนี่ สิเฮ็ดจั่งใด ก็ระมัดระวังตัวคือเก่านั่นแหละ มันเฮ็ดหยังบ่ได้เด้ ว่าซั่นนี่ ต้องระมัดระวังตัวล่ะ ขั้นแรก ว่าซั่น แต่ว่าส่วนว่าสิปราบนี่ เนาะ คันแม่นว่ามันบ่ได้มาเฮ็ดเฮา เฮาก็บ่อยากเฮ็ดหยังมันนี่นะ ว่าซั่นนี่ พ่อใหญ่พาดุงนะ ลาวบ่อยาก ว่าซั่นไป เพราะว่ามันก็บ่ได้มา มันก็แค่เห็นจั่งซี้นะ มันก็คือจั่งบ่ได้มาทำร้ายเจ้าของอีหยังจั่งซี้นะ อันที่มาเห็นที่มาเถียงนาก็จักแม่นแม่นมันหรือบ่แม่นจั่งซี้นะ เพราะว่าเจ้าของเห็นแสงจั่งซี้ ว่าซั่นไป ตอนนี้ยังตัดสินใจบ่ทันได้ ว่าซั่นไป เว้ากันอยู่โดนล่ะ โสกันจักสิเอาจั่งใด เว้าไง หาทางลงบ่ได้ ว่าซั่น จักสิเอาจั่งใด พ่อตู้นี่ลาวอยากให้ซอย อยากให้ซอยปราบ ว่าซั่นไป แต่ว่าหมดพ่อใหญ่พาดุงนี่ ก็คือเว้าง่ายว่าเพิ่นก็บ่อยากเฮ็ดแล้ว ว่าซั่นไป เพราะว่าอีกอย่างเจ้าของก็บ่แม่นหมอธรรมเนี่ยเนาะ เจ้าของบ่แม่นหมอธรรมทางนี้ ว่าซั่นไป สิไป คือเว้าง่ายว่ามันเหมือนข้ามรุ่นไปอยู่เด้เนาะ เจ้าของน่ะ เว้าง่ายจากคนธรรมดานายพรานนี่ สิไปบุก สิไปปราบผีจั่งซี้ มันก็บ่แม่นจั่งซี้นะ พ่อใหญ่พาดุงลาวก็เลยเป็นบ่นั่นปานใด ว่าซั่นไป ทั้งๆที่ลาวก็มีอยู่เด้ ของดีที่หลวงพ่อให้นี่ ว่าซั่นไป แต่ว่าลาวบ่อยาก ว่าซั่น เอาจั่งซี้ก่อน ให้ปรึกษาก่อนสักคนเนาะ ว่าซั่นเด้ ว่าสิเอาจั่งใด ว่าซั่นเด้ แต่ตอนนี้เฮาแน่ใจแล้วว่าแม่นมัน ว่าซั่นเด้ เว้ากันบาดนี้ บาดนี้ หาข้อสรุปบ่ได้ก็พากันนอนซั่นตั๊ว บอกกันว่าเถาะ นอนซะ นอนซะ บักอินสิไปบ่ ยามปลาบ่ ช่วงดึกนี่ โอ้ย เอาแต่ไปแต่ยามเช้า เอาละเนี่ยพาดุง ว่าซั่นเด้ เห็นคักกว่านี้อย่าให้ไปเถาะ ว่าซั่นเด้ เว้ากันนะ ทางทิศสีแม่น แม่นความบักอินว่าเด้ ทิศสีบ่กินฮอดเหล้า ว่าเถาะ มื้อนี้ ว่าเถาะไป เห็นคักเห็นแน่ ว่าเถาะ เข้านอนกัน แยกตามาเช้าก็แยกย้ายกันแล้ว ไปเบิ่งยามหลุมยามหยังกัน ว่าเถาะไป พ่อใหญ่พาดุงก็ไปเลาะทางหลุมเจ้าของคือกัน ไปเลาะทางหลุมไปนั่น บาดนี้ พ่อตู้นี่ลาวไปเบิ่งหลุมลาวกันเด้ ว่าเถาะไป ไปเบิ่งหลุมลาว โอ้ย แปนมินลิน ว่าเถาะไป ให้ว่ามันกินหมด บาดนี้ปลามันถืกกินอันนี้เลย มันบ่บืนอีกเด้อ คักอีหลี แต่ว่าพ่อตู้นั่นว่าเห็นร่องรอยอยู่เด้ พ่อใหญ่พาดุงถามเนาะ บ่ได้ไปเบิ่งนำเขาดอก ยืนถามกันอยู่เนาะ ยืนถามกันอยู่ฝั่งห้วยล่ะ ลาวไปเบิ่งแล้วลาวมาเว้าให้ฟังว่าเห็นร่องรอยอยู่นั่น ร่องรอยที่มันกินน่ะ พ่อใหญ่พาดุงว่า โอ้ย ตาย สะมัน นั่น เจ้าระวังตัวดีๆเด้อ ว่าซั่นเด้ เดี๋ยวจั่งใดเฮาจั่งเว้ากัน หาทางก่อน ว่าซั่นเด้ จั่งซั้นล่ะ ใหญ่พาดุง ส่ำนี้ข้อยก็ขอบบุญขอบคุณเจ้าหลายล่ะ ที่ซอยจอบ สิได้มีพยานข้อยก็ได้ ว่าซั่นเด้ อันมีแต่ข้อย ข้อยก็เว้าหยังบ่ได้ ว่าซั่นเด้ ย้านเขาว่า ว่าซั่น ลาวว่านะ โอ้ เลยแยกย้ายกันเข้าบ้าน พ่อใหญ่พาดุง มันสิเฮ็ดจั่งใด เจ้าของยังบ่รู้ว่าสิเอาจั่งใด ตัดสินใจบ่ได้ บาดนี้กลับมาเถียงนาต่อไป กลับมาเถียงนา หน่อย กินข้าวเช้าก่อนละแม่เนาะ ลาวเนาะ กินข้าวเช้าแล้วเรียบร้อย เมียก็บ่มาส่งข้าวเลยมื้อนี้ว่าเถาะ แต่ว่าผู้มาแม่นพ่อใหญ่หำว่ะ มาหา พ่อใหญ่หำมา ยามมื้อเช้าได้เว้าสู่กันฟัง โอ้ย เจ้าคือบ่บอกข้อยแน่ ข้อยยังว่าอยู่ พ่อใหญ่พานดงน่ะเป็นหยัง ข้อยอยากเห็นแล้วว่าหน้ามันเป็นผู้ใดอยู่ว่าซั่นนี่ โอ้ย ก็นี่ล่ะ ลูกเขยลาวนี่ล่ะพะนะ แม่นดีติพะนะ มื้อนั้นมื้อมันมาเถียงนาเฮา มื้อนั้นเฮาบ่เห็นเนาะ เห็นแต่แสงว่าซั่น เว้ากันนะ พ่อใหญ่หำกับพ่อใหญ่พานดงเว้ากัน บัดนี้สิเฮ็ดจั่งใด๋ พ่อใหญ่พานดงว่า ถามกันว่าเถาะ เท่านั้นก็อยากให้ซอยแน่พะนะ ซอยก็สิซอยจั่งใด๋ว่าซั่นนี่ พ่อใหญ่หำว่าเนี่ย คันมันบ่ไปเฮ็ดเฮา เฮาก็บ่อยากไปเฮ็ดมันเด้เนาะว่าซั่น แม่น ข้อยก็เว้ากับลาวจั่งซั้นล่ะ ก็ยังว่าจักสิเฮ็ดจั่งใด๋ คิดไปจั่งหนึ่งก็ตาละตูนลาวอยู่ เว้าไปแล้วแม่นความพ่อใหญ่หำอยู่ดอก ต่อไป บ่อยากเฮ็ดมันว่าต่อไป ปรึกษากันแล้วว่า ลงความเห็นกันว่าบ่ต้องไปเฮ็ดมันดอกว่าซั่น เพียงแต่ว่าให้เฮาระวังตัวไว้ ส่ำนั้นว่าต่อไป ฝ่ายพ่อตู้นี่บาดนี้ กลับมาบ้านต่อไป ลาวกลับมาก็มาเว้าให้เมียฟังต่อไป เว้าให้เมียฟัง ว่าข้อยไปจอบแล้วเฒ่า เห็นบักคักว่าซั่น ข้อยสิต้องหาทางจัดการมันนี่ ผู้เมียก็ถาม เจ้าสิจัดการจั่งใด๋ล่ะเฒ่านี้ ว่าซั่น โอ้ย จัดการก็ฆ่าแล้วพะนะ ลาวว่านะ บ่แม่นข้อยสิได้กลับไปบ้าน บ่แม่นข้อยสิได้กลับไปบ้านดีๆ ติพะนะ ไปหาหมอธรรมมาจัดการดีๆ ติพะนะ ทางผู้เมียว่า โอ้ย เฒ่าเอ้ย เฮ็ดจั่งใด๋คันจัดการแล้วมันเป็นจั่งใด๋วะนะ มันก็ตายแล้วพะนะ ตู้นี่ว่านะ เจ้าบ่เห็นหมอธรรมเพิ่นปราบผีหรือวะ ห่าเทื่อหนึ่งเพิ่นเหยียบนั่นเรียบร้อย ตาย นอนตาย เลือดท่วมตัวพุ้นว่าพะนะ พ่อตู้นี่ว่านะ ทางผู้เมียก็เลยว่า โอ้ย แม่นอยู่ติเฒ่า ว่าซั่นเด้ คันมันบ่เฮ็ดหยังเฮา เฮาก็สิไปเฮ็ดหยังมันอยู่ติ ว่าซั่นเด้ เจ้าสิบ่เหลือโตนซาดลูกกับเมียเขาติพะนะ แม่เขาก็คือยังดีอยู่ แม่เฒ่ามันคือยังดีอยู่พะนะ โอ้ย เว้าเรื่องว่าดีมันก็ดีอยู่แล้วพะนะ แต่ว่าลูกเขยนี่ติ ว่าซั่นเด้ มันเป็นเนาะ สิเฮ็ดจั่งใด๋ซั่น พ่อตู้นี่เว้ากันต่อไป ลาวกับผู้เมียก็เลยว่า โอ้ย เมียมันตาละตูนคือหยังเด้เฒ่าพะนะ เมียมันดีดี มื้อวานมื้อก่อนนี่มันก็ยังเอาแนวกินมาส่งข้อยอยู่ว่าซั่น ข้อยก็เหลือโตนมัน แม่เฒ่าเขาก็ดี จักสิว่าจั่งใด๋ล่ะพะนะ ก็ย้อนว่าแม่เฒ่าดีนั่นล่ะ เฉพาะลูกเขยมันบ่ยำบ่เกรง มันได้เป็นไปทั่วอยู่นี่พะนะ มันก็สิแม่นนั่นแหละ มันคนมีของมันก็สิเป็นจั่งซั้นเว้ย ซุมมันเลียนของมา มันผู้ใดว่ามันสินั่นผู้ใดพะนะ มันเป็นอยากเป็นเขยแข็งโลดดอก คันมีของพะนะ ข้อยว่ามันตาลุโตนซาดอยู่เด้เฒ่าพะนะ พ่อตู้นี่ฟังเมียเว้าพะนะ มันคือเว้าคือพ่อใหญ่พานดงแท้เนาะ เมียเจ้าของนี่ก็ได้ บ่อยากเฮ็ดหยัง มีแต่ว่าคันมันบ่เฮ็ดหยังก็บ่อยากเฮ็ดหยังเจ้าของ พ่อตู้นี่ ข้อยสิเฮ็ดจั่งใด๋ล่ะซั่นเฒ่า ว่าซั่น ข้อยก็บ่อยากให้เจ้าเฮ็ดหยังล่ะเฒ่า เทิงข้อยย้านเกิดอันตรายกับเจ้านี่ล่ะ ว่าซั่นนี่ ข้อยเป็นห่วงเจ้าเนาะ พะนะ อ้าว ตายแล้ว เมียก็ว่าเป็นห่วงเจ้าของบาด พ่อตู้นี่คาใจแล้ว ลาวจักสิเฮ็ดจั่งใด๋ว่าต่อไป ไปหาซุมกินเหล้านำกันก็ได้ตั๊ว ซุมหมู่ขี้เหล้านะ ซุมนี่ก็กินดีอีหลี ไปฮอด ไปหาหมู่กินเหล้าต่อไป ไปเว้าให้เขาฟังนี่ นี่ถือว่าเป็นหมู่ลาวอยู่เด้อเนาะ หมู่ฮักลาวอยู่ต่อไป ไปเว้าให้เขาฟัง ซุมหมู่มันผันเว้าเลย เฮ้ย แม่นติ แต่ว่าบ่ยากเด้ล่ะ คันอยากรู้ใส่ของเบิ่งก็ได้เด้ล่ะ เพิ่นว่า ขี้เหล้าเว้ากันนะ ใส่ของจั่งใด๋ คือสิไปใส่มันได้ล่ะ โอ้ย บักนี่มันกินเหล้าเด้พะนะ เฮาก็ไปกินใกล้ๆ เฮือนมันตั๊วพะนะ เดี๋ยวมันเห็นมันก็มาดอก ว่าซั่นเด้ เว้ากันนะ แม่นติ เฮ้ย เจ้าบ่ต้องคิดยากดอก ว่าซั่น โตต้องคิดยาก ว่าซั่นเด้ เว้ากันนะ เจ้าบ่ต้องคิดยาก ว่านะ เดี๋ยวข้อยเฮ็ดเอง ว่าซั่น ตัวข้อยสิลองใส่ของเอง ว่าเด้บาดนี่ ซุมนี่ หมวดกินเหล้านำกัน มันมีเทิงหมวดหมู่เขาเนาะ หมวดผู้หนุ่มนะ เขาว่า ใส่ของลองเบิ่งก็ได้ ว่าซั่นเด้ อันนั้นเป็น เฮ้ย มันได้พอคาวเดียวพะนะ บาดนี่ พ่อตู้นี่ก็จักสิเว้าจั่งใด๋เนาะ ลาวก็บ่อยากนั่น คือจั่งว่าเทิงคิดพ้อคำเมีย คิดพ้อคำพ่อใหญ่พานดงว่าต่อไปว่าบ่อยากให้นั่น เจ้าของก็เลยว่า ก็แล้วแต่แล้ว แต่ว่านี่มันจั่งใดมันสิบ่แค้นบ่เจ้าติ ว่าซั่นเด้ ระมัดระวังตัวนี่แหละ คันสิไปเฮ็ดก็ได้ ว่าได้บอกกันว่าต่อไป โอ้ย เจ้าบ่ต้องห่วงดอก ว่าซั่นเด้ ของดีคือหยังนี่ ว่าซั่นเด้ ว่าแต่นั่นเพียงอยากใส่ลงเบิ่งเพียง ว่าซั่น เว้าแล้ว กินเหล้ากันต่อแล้ว ว่าต่อไป ซุมมักเหล้า กินเหล้ากันต่อ พ่อตู้นี่กลับมาบ้าน กลับมาบ้าน มาบอกให้เมียฟังเก่าแล้ว ว่าต่อไป เทิงเจ้าของนี่จักสิเอาจั่งใด ว่าต่อ คิดบ่ตก ว่าต่อไป บาดนี้สิไปนายามคืน สิไปยามเลาะป่าก็ต้องย้านๆ อยู่เด้ ว่าต่อไป เพราะว่ามันเที่ยวไปกินปลา ว่าต่อ เจ้าของก็มีแต่เว้าเรื่องว่า คิดพ้อแต่หมู่แล้วว่ามันสิเฮ็ดจั่งใด มันสิลองใส่ของเบิ่งพุ้นน่ะ บาดนี้ ซุมหมู่กินเหล้านี่มันเนาะ คันกินเหล้านี่จั่งว่าน่ะ ซื้อมากินนี่ เห็นผู้ใดกายไปกายมาก็เอิ้นบ่ล่ะ คนกินเหล้ามันบ่ขี้ถี่เนาะพี่น้อง มาเด้อ มา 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 มาเอาจักบกซะก่อน ว่าดิ เห็นกันแม่นบ่ล่ะ มาแก่ซะก่อน มาแก่ซะก่อน ว่า ผู้ใดก็เอิ้นกันหมดล่ะ จากกินทีแรกคนสองคนก็เป็นสามสี่คนไป เป็นจั่งซั้นเนาะ ผู้ใดกายไปกายมาก็เอิ้น กินให้เด้ ซุมกินเหล้ามันเป็นจั่งซั้น บาดนี้ เพิ่นนี่เพิ่นมาซะแล้ว มากินเหล้านำเขาว่าต่อไป แนวคนมักเหล้าเนาะ มาก็ทรงอยากขี้คุยแหน่ คนมีของมันเป็นแบบนั้นเด้ มันสิเป็นอยากเว้า เว้าบ่นั่นดอก เว้าง่าย เว้าบ่อ่อนคนปานใดดอก มันสิอยากเป็นแข็งๆ ว่าเถาะ เว้าง่าย เว้าอยากเว้าถ่วมคนจั่งซี้ ว่าเจ้าของมีของนะ ซุมนี้เขาก็เนาะ กินเหล้าอยู่เขาก็คิด เขาหาโอกาสมันเข้าไป โอ้ย ของดีเขานี่ หมู่เขาใส่อัน ใส่ผีเป่า ใส่คนมีของนี่มันเข้าไป ใส่คนมีของนี่ โอ้ คันว่ามันเป็นซุม มันเป็น มันผิดของผิดคู่นี่ ไม่ ออกแสงกะหม่องพุ้นเด้พี่น้อง บ่ธรรมดาพุ้นเถาะ เขาสิมีของครูบาเขาดอก สิเป็นตะกรุด สิเป็นหยังซี้นะ ของดีเด้ ของหมู่นี้มันเขาเจ้าสวดเด้ สวดบ่โดนดอก สวดคาถาคราวเดียวแล้วมันเข้าไป เขาสิอยากลองมันเข้าไป แต่ถ้าคนมันบ่ผิดของหยังซี้ โยนใส่ขวดมันก็บ่เป็นหยังเลยเนาะพี่น้อง แต่ถ้าคนผิดของนี่มันสิเป็นมันเข้าไป กินเหล้านำกันเขาก็ยินให้แล้วมันเข้าไป เอาเฮ้ย เอาแม่ โต คนหนุ่มมาทีหลังพุ้นวะ แนวนี้มันก็ยังหนุ่มอยู่เนาะ วันนี้มันสิเป็นจากรุ่นนั่นน่ะ รุ่นพ่อลุงนั่นแหละวันต่อไป เรื่องมันก็มีอยู่ดอก คนหนุ่มก็มีอยู่ เขาก็ลิ้นให้ กินกันไปหลายโบกเติบแล้ว วันต่อไปเริ่มมึนแล้ว วันต่อไปกินเหล้าเนาะ เขาวางแผนไว้เด้ เขาสินั่นมันเถาะ เขาสิใส่ของมันนะ ใส่ของก็ใส่หลายวิธีเนาะพี่น้อง ลางอันก็เอาใส่เหล้าให้กิน ลางอันก็ใส่เหล้าให้กิน ลางอันก็เอา มันเป็นนั่นก็เอาดึกใส่กันเข้าไป เอาดึกใส่ ดึกใส่ แต่อันนี้นี่ เขาวางแผนแล้ว เขาสิโยนขวมหัวมันวันต่อไป โยนขวมหัวมัน ผู้เขาเว้ากันน่ะ มันดื้อเด้ซุมนี้วันต่อไป เขากับมึงจะมักเหล้าวันต่อไป เขาดื้อกัน ของเขาขังคือกันเถาะ นี่แหละพี่น้องเขาว่า ว่าเจ้าของข้อหม้อเขาแฮ่งขึ้นนั่งต่อวันต่อไป เขาแฮ่งคักกว่าเจ้าของวันต่อไป กินเหล้าเพิ่นวินเด้ เริ่มเว้าวันต่อไป เว้าทรงอยากเป็นตาซังอยู่ดอก ขี้คุยแหน่ ซุมนี้เขาวางแผนไว้แล้ววันต่อไป แนวพ่อตู้นั่นมาเว้าให้เขาฟัง เขาก็คือคันแข้วอยู่แล้ววันต่อไป เขาอยากลองอยู่วันต่อ เอาทำท่าย่างอ้อม มาจับบ่าจับไหล่ เป็นได เขางามคักบ่ หยังถามกันไปละ เป็นตาเกี่ยวแล้วไวบ่ หยังเว้าสู้กันไปละวันต่อไป บาดนี้ เขาทำท่าย่างอ้อมกันมาเด้ วิธีเขาสิเฮ็ดมันเถาะ เขาสิโยนขวมหัวมันนะ มันต้องมีผู้หนึ่งฮับเด้พี่น้อง แต่ว่าโยนทีเผลอเด้ มันเห็นบ่ได้เด้วันต่อไป เห็นมันก็สิผิดกันวันต่อไป เขาทำท่าย่างอ้อมย่างหัวเนื้อละวันเถาะ แล้วคนกินเหล้าเนาะพี่น้อง ย่างหยังมันบ่สงสัยกันดอกวันต่อไป แต่ว่ามันก็ต้องเฮ็ดให้มันคือกันเถาะ เขาก็เอิ้นใส่เอาเด้ เฮ้ย โตเอากอกมาบ่ เอามาจักกอกดู ว่าซั่น มาสูบจักบาดแหน่ ว่าซั่นเด้ เขาสิหาเรื่องลองนั่นแหละ เขาเว้านี่ ป้า ตึกเหล้าเข้าไปแล้ว คืออยากสูบจักกอกเลยเพิ่นว่า แนวบักนี้มันสูบยา มันสูบใส่กอกนะพี่น้อง สูบใส่ไปนะ อันที่เป็นอปอ เอายายัด ไม้ไผ่เฮานั่นแหม เขาเจ้าเฮ็ดให้จ่อยาสูบยัดแหมพี่น้อง เพิ่นนี่ก็แนวสูบ สูบยาพันบ่ถืกบ่คักใจอยู่เนาะ ผู้ลางคนมักเมาเลยเนาะพี่น้อง กอกใหญ่ๆ บั้งโบกใหญ่ๆ มันเข้าไป สูบ สูบคือเขาเจ้าสูบเนี่ย สูบซ่าเฮานี่แม่นต่อไป เขาเจ้ามักจังซั่นเนาะ เพิ่นนี่ก็จกโลดแล้ววันต่อไป จกออกมากอกเพิ่นวันต่อไป เอาตัว ว่าซั่นเด้ ยัดมาแล้วเด้นี่ ว่าซั่นเด้ เด้เขาเจ้าวันต่อ ช่วงเพิ่นก้มจกนี่แหล้ว ช่วงก้มจกวันต่อไป ก้มจก เขาโยนไว้โลดวันต่อไป โยนของเขานะ โยนมันต้องโยน โยนไปแล้วโยนกลับพร้อมเด้พี่น้อง บ่แม่นว่าโยนทีเดียวเด้วันต่อไป โยนไปแล้วโยนกลับ เพิ่นก็จก เขาก็โยน เขาก็ฮับ เขาก็โยนให้กันนี่ เขาก็ฮับวันต่อไป เพิ่นจกกอกออกมาวันต่อไป กำลังสิยื่นให้เขาส่ำนั้นล่ะวะเนาะ ฮ้องอากอากขึ้นเลย โอ้ โอ้ ขึ้นวันต่อไป เพิ่นผิดของเพิ่นในบาด ฮ้องอากอากขึ้น ลุกกางจางขึ้นวันต่อไป แต่ว่าออกแสงพี่น้องเอ้ย ขนาดบ่ทันได้มืดเด้เนี่ย ยามมื้อเว็นเด้เนี่ย วันต่อไป ออกแสงเลยวันต่อ คือจั่งเป็นไฟหน้าวันต่อไป แดงหึ่นๆ ขึ้น มันเป็นแสงน่ะ ฮ้องอากอากขึ้น ลุกขึ้น ตาสีตาใสออก ย่างหนีออกจากหมู่เลยวันต่อไป คือเว้าง่าย ถ้าแม่นว่านั่นก็ มันสิกลายร่างพี่น้อง ถืกของเขาวันต่อ ซุมนี่ตกตะลึงเลยวันต่อไป หมวดกินเหล้าผู้ลางคนก็ เฮ้ย มันเป็นหยังล่ะ มันเป็นหยังล่ะ ว่าเด้ ถามกันนะ มันเป็นหยังล่ะ เป็นหยังล่ะ วันต่อไป พวกกัน บาดนี้เว้าพร้อมกันเนาะ เป็นหยังล่ะ เฮ้ย เป็นหยังล่ะ เป็นหยังล่ะ ว่าซั่นเด้ ถามให้มันคือวันต่อไป ย่างออกจากหนีลุยๆๆ ไปเลยวันต่อไป ให้ว่าซุมนี่ตกตะลึงกันหมด ซุมกินเหล้าอยู่นี่วันต่อไป ซื่นกันหมดเลย ถามมันเป็นหยังล่ะ เป็นหยังล่ะ มันผิดของดวงนะ บอกกันนะ มันผิดของ ฮะ เป็นหยังคือว่าผิดของพะนะ บ่รู้ติเดี๋ยวนี้ ว่าซั่นเด้ อิหยังล่ะ บ่รู้แล้วพะนะ ทันโดนเสียงคนเอกอากเอกอากเว้ากัน เสียงฮ้องนะ มันผิดของแล้วเนาะ ผิดของนี่แล่นขึ้นเฮือนนี่พี่น้อง แล่นขึ้นไปเฮือนวันต่อไป แล่นขึ้นไปเฮือน แล่นขึ้นไปหาของมันนะ แล่นขึ้นไปค้ำไปนั่นของมัน ของรักษามันแหละวันต่อไป คันบ่ซั่นก็สิ ของรักษาก็อันหนึ่งมันแตกพุ้นนี่เนาะพี่น้อง ถืกของเขาจังซี่นะ ของรักษาไหม้พุ้นเด้วันต่อไป นี่ล่ะหมู่เขาว่าฮ้านพระไหม้พี่น้อง มันมีนั่นเขาลองของมันเนาะต่อไป มันเป็นแบบนั้นต่อไป อันนี้แล่นขึ้นเฮือนกัน เสียงฮ้อง จักแม่นลูก จักแม่นเมีย จักแม่นพี่แม่นน้อง แม่เฒ่ายังฮ้องเนาะต่อไป เสียงฮ้องอีกอักอีกอักกัน ซุมนี่ก็ตะลึงอยู่วันต่อไป ซุมบ่ได้เฮ็ดนี่ แต่ว่าสองคนผู้เขาเจ้าเฮ็ด เขาเจ้ารู้เนาะ แม่นอีหลี เว้ากันนะ แม่นอีหลี ผิดของอีหลีพะนะ ป๊าด บ่ประตูนั้นเว้าเล่นพะนะ แม่นอีหลีตัวนี้พะนะ เว้ากันนะ คนนี่ให้ว่าซุมกินเหล้านำกันนี่ค้างเลยวันต่อ งึดว่ามันผิดของวันต่อไป บ่ทันได้ถามกันดอกวันต่อ ว่ามันเกิดหยังขึ้นวันต่อไป เพราะว่าผู้ใดก็บ่ทันได้เว้า มีแต่แนวคนมันกึ่งอยากเมาแน่ล่ะวันต่อไป ผู้ลางคนก็เมาแน่ ผู้ลางคนก็สิว่ามันกินเหล้าแล้วเป็นบ้าจังซี้นะ แต่ว่าความจริงมันบ่แม่น มันผิดของวันต่อไป แนวเสียงเว้ากันฮ้องเอกอากกันบ่ล่ะ คนอ้อมแอ้มแถวนั้นมันเนาะ สงสัยเด้วันต่อไป แตกกันลงมาวันต่อ พ่อตู้นั่นแล้วมาคือกันวันต่อไป ย่างมาหาซุมนี่ล่ะวันต่อ ซุมหมวดแนวกินเหล้านี่ก็หมู่ลาวเนาะ หมวด มันมีหมวดหมู่แล้วก็มา ไผเป็นหยังล่ะเฮ้ย ถามกันนะ ทางหมวดผู้รองมันคนหนุ่มนี่วันต่อไป ว้าย บักนั่นตัวพ่อลุงพะนะ เป็นหยังล่ะ บักใดล่ะพะนะ มันบักเจ้าว่าแล้วพะนะ ผิดของไปแล้วพะนะ ออกแสงมามาบแล้วพะนะ แม่นอีหลีเด้พะนะ นาน เว้าแล้วบ่มีผีจังว่านี่ กูก็ยังว่ามันเป็นจังว่าเด้ พ่อตู้นี่เว้าว่าเด้อ โอ้ ข่อย ทีแรกข่อยก็บ่อยากเชื่อปานใดดอกพะนะ ว่ามันเป็นพะนะ บัดได้ลองเบิ่งแล้วแม่นอีหลีพะนะ ซุมนี่บัดนี้ ซุมที่กินเหล้านี่กึ่งเมาๆ นี่ให้ว่า ได้ฟังนี่ตาซื่นเลยว่าเถาะ ฮะ เว้าอีหยังกันเดี๋ยวนี้ มันผิดของว่ามันกินเหล้ามันเป็นบ้าสิ ว้าย เป็นบ้าจั่งใดพะนะ ก็เฮานี่ลองแม่พะนะ ซุมนี่ฟังเว้ากันวันเถาะไป เว้ามาฮอดหม่องนี้ เรื่องราวของพ่อใหญ่พานดงวันเถาะไป ไปจอบผีเป้า เรื่องราวสิเป็นจั่งใด ก็จั่งติดตามกันในตอนต่อไปเนาะพี่น้อง